먼저 만성 축농증은 코와 부비동의 염증이 1, 2주 이상 지속되는 상태를 말합니다. 주요 원인은 알레르기, 감염, 코 구조 문제, 미세먼지나 담배 연기 같은 환경 요인, 그리고 면역력 저하가 있습니다. 증상을 보면 코막힘이 심하고 콧물이 목 뒤로 넘어가면서 기침이 생기기도 하고요. 두통이나 안면 통증, 그리고 냄새를 잘 못 맡는 후각 저하까지 나타날 수 있습니다. 단순 감기와 달리 증상이 오래가면 반드시 의심해 보셔야 합니다. 치료는 크게 세 가지입니다. 첫째, 약물 치료입니다. 항생제를 2, 4주 이상 쓰기도 하고 스테로이드 분무제나 항히스타민제를 병용합니다. 둘째, 생활 관리입니다. 식염수로 꾸준히 코 세척을 해주고 가습기를 사용하며 금연 운동 충분한 수분 섭취가 필수입니다. 셋째, 약물로 호전이 없을 경우 내시경 수술을 통해 환기 통로를 열어주는 방법이 있습니다. 치료 기간은 보통 3개월 이상 꾸준한 관리가 필요하고 수술을 하더라도 2, 4주 관리가 중요합니다. 하지만 꾸준히 관리한다면 증상은 충분히 호전되고 완치에 가까운 상태까지도 회복할 수 있습니다. 정리하자면 만성 축농증은 원인 파악 약물 치료 생활 관리가 핵심입니다. 특히 코 세척과 면역력 강화는 재발 방지에도 큰 도움이 됩니다. 여러분, 혹시 증상이 오래간다면 미루지 말고 전문가의 진료를 꼭 받아보시길 권장드립니다. 참고로 비염, 축농증, 천식, 기관지염에 좋은 음식, 국내산 100% 최고 품질의 햇 작두콩이 필요하신 분은 작두콩 전문 옹달샘 농장 직통전화 010-9402-9900으로 연락주시면 친절하게 안내드리겠습니다. 감사합니다.